ބޭރުގެ މަސްރަހު ދިރާސާ ކުރައްވާ އެނަލިސްޓެއް ސްޓޫޑިއޯ ގެނެސްގެން ސައިފް އަޅުގަނޑުމެންނާ އެކީގަ މިވަގުތު އެބަ އިންނެވި އިނގޭތޯ އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ. ދެން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ފަށަން ބޭނުންވަނީ ހޮނިހިރު ދުވަހު އަޅުގަނޑުމެން މި ޕީސް ޓޯކްސްގެ މި ޕާކިސްތާނުގަ މި ކުރިއަށްދިޔަ ޕީސް ޓޯކްސްގެ އެންމެ ފަހުގެ އަޕްޑޭޓް ހޯދަން އިނގޭތޯ އަޅުގަނޑު ބޭނުންވެފަ މިހިރީ. އެހެން ނަމަވެސް، އެ ދިއުމުގެ ކުރިން ޖައިޝަން މި ދެންމެ މި ގެނެސްދިން ރިޕޯޓް ހަމަ ވަރަށް ބޮޑަށް މި ސައިފް ވަރަށް ޝައުގުވެރިކަމާއެކީގެ ރިޕޯޓު އަޑުއައްސަވަން އިންކަން ފާހަގަވެގެން ހަމަ އެ ސުވާލުކޮށް ނުލާ ކުރިއަށް ނުދެވެމަޅި މި ތަޖުރިބާ ކުރެވުނު ކަމެއް ބާ؟ މިކަމާ ދޭތެރޭ ކީކޭތޯ ބުނުއްވަނީ؟ ދެން ވަރަށް އާންމު މައްސަލައެއް އެ ފޯނު، އަޅުގަނޑަށް ވާގޮތީ ފޯނު ނެގޭ ފަހަރާ ނުނެގޭ ފަހަރު ދާނެ. ދެން މިސް ކޯލްތައް ބައެއް މި ކޯލް ބެކް ކުރާނެ. ދެން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމެއް ކޯލް ބެކް. ވަރަށް މުހިއްމު ކޯލެއް ނޫނިއްޔާ ނުގުޅޭ. ދެން ބައެއް ރައްޓެހިން ބުނޭ އަޅުގަނޑު ފޯނަށް ނާރޭ ވަރަށް. އާންމު ބަހުރުވައިން ބުނާނަމަ. ދެން އެކަމަކު، ކަންދިމާވާ ގޮތުން މީހާ ހުރެދާނެ ދެއްތޯ ކޮންމެ ފަދަ ހާލަތެއް. ފޯނު ނުނެގޭ ހާލަތެއް. އެހެންވީމަ ދެން އެ ދެން އާންމު ކަމެއް ދެން ވަރަށް ގިނަ މީހުން ކުރާ ޝަކުވާ އިނގޭ. ރައްޓެހިން ހާއްސަކޮށް. ވަރަށް ހިނިތުންވެލާފަ ވަރަށް ހަމަޖެހިލާގެން ޖަވާބު ދިނީ. އަޅުގަނޑުމެން އެގޮތަށް ހަމަޖެހިލާގެން ތި ސުވާލަށް ޖަވާބު ދެވޭނަމޭ ހިތަށް އަރާ. ދެން ރައްޓެހިން ވެސް ތިބޭނެ ކަންނޭނގެ ބަލަން. ކޮންމެއަކަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ އެ ސުވާލަށް ޖަވާބު ދެއްވީމަ. ދެން މިހާރު ހަމަ ރަސްމީ ސުވާލުތަކާ އަނެއްކާވެސް މި ދަތުރު ކުރަނީ އިނގޭތޯ. މި ބައިނަލްއަގްވާމީ ގުޅުންތަކުގެ ވާހަކަ މިހާރު މި ދައްކަނީ އިނގޭތޯ. ކިހިނެއްތޯ ޕީސް ޓޯކްސް ސިފަ ކުރައްވާނީ އިއްޔެގެ؟ މިހާރު މި އަޅުގަނޑުމެން ވެސް ދިވެހިރާއްޖެ އަދި މުޅި ދުނިޔެވެސް ނަޒަރު ހުއްޓިފަ ހުރީ އިސްލާމް އާބާދަށް. މި އެއީ އެމެރިކާޔާ އީރާނު އެއްގަލަކަށް މި ފުރަތަމަ ފަހަރަށް މި އަދި އޭގެ ހާއްސަކަމެއް ގޮތުން ފާހަގަކުރެވެނީ، ދެފަރާތުން މި ވަޑައިގެންނެވި އިސް ބޭފުޅުން ފޭސް ޓު ފޭސް، ސީދާ ސީދާ ބައްދަލުކުރި އެ ފުރަތަމަ ފަހަރަށް މިދިޔަ 47 އަހަރު ތެރޭގަ. އީރާނަށް މި ގެނައި އިސްލާމީ އިންގިލާބުގެ ފަހުން އެމެރިކާއިން އީރާނާ ހުރިހާ ގުޅުމެއް ކަނޑާލާފަ އޮތީ އެއްވެސް ވެރިޔަކު ބައްދަލެއް ނުކުރޭ އީރާނުގެ ވެރިޔެއް. އެހެންވީމަ، އެއީ ވަރަށް ތަފާތު ކަމެއް ގޮތުން ފާހަގަކުރެވެނީ. ދެން މި އިއްޔެގަ މި މެންދުރު ފަހުން ފެށިގެން ގާތްގަނޑަކަށް 21 ގަޑިއިރު ވާހަކަތައް މިދިޔައީ މެދު ކެނޑެމުން އިނގޭތޯ. ބްރޭކް ނަގަމުން. އެއީ މި ވާހަކަތައް ކޮޅެއްގަ ނުޖެހި މިހާރު މިވަނީ ނިމިފަ. އެމެރިކާގެ ވަފްދުގެ ވެރިޔަކަށް ވަޑައިގެންނެވި ނާއިބު ރައީސް ޖޭޑީ ވެންސް މިވަނީ މި ފުރާވަޑައިގެންފަ. އީރާނު ވަފްދު އަދި ނުފުރާ. ދެން ފުރާވަޑައިގަތުމުގެ ކުރިން އެމެރިކާގެ ނާއިބު ރައީސް ކުރުކުރު ޕްރެސް ކޮންފަރެންސެއް ބާއްވާފަ ވިދާޅުވީ، މި އެއްވެސް ނަތީޖާއަކާ ހަމައެއް ނުދެވުނޭ. ދެން މި އެހެންވީމަ، މި އީރާނުގެ ރަސްމީ ބަހެއް އަދި ހާމައެއް ނުކުރޭ. އެހެންނަމަވެސް އީރާނުގެ ޚާރިޖިއްޔާގެ ތަރުޖަމާނު ވަފްދުގަ ހިމެނޭ އެކި އެކި މީޑިއާތަކަށް އެބަ މައުލޫމާތު ދެއްވާ، އީރާނުން ވެސް ކަންތައްތަކެއް ހުށަހެޅި ވާހަކަޔާ އަދި މި އެމެރިކާއިން ވެސް ކަންތައްތަކެއް ހުށަހަޅާ ދެފަރާތުން ވާހަކަ ދައްކައިގެން އަނެއްހެން ބުނާނަމަ އަންޑަސްޓޭންޑިންއަކަށް ދެވުނޭ ވަރަށް ގިނަ ކަންކަމުގަ. އެކަމަކު މައިގަނޑު ބޮޑު ދެތިން ކަމަކަށް އެއްބަސް ނުވެފަ މިއޮތީ. އެހެންވީމަ، އެ ކުރިން ވެސް އީރާނު އެއްބަސް ނުވާނެ ކަމަށް އަޅުގަނޑުމެން ވެސް ގަބޫލުކުރި އެއްކަންތައް. އެއްކަމަކީ، ހޮރްމުޒް ކަނޑުއޮޅިގެ ކޮންޓްރޯލް އީރާނު އަތުން ނަގަން މި އެމެރިކާގެ ނުވަތަ އެތަން ހުޅުވާލަން އުޅޭ އުޅުން. އެކަމަށް އީރާނު ކަނޑައެޅިގެން އިންކާރު ކުރޭ އެބަ. ދެން ދެވަނަ ކަމެއް ގޮތުގަ މި އޮންނަނީ، އީރާނުން މި އެބަހުރި ޔޫރޭނިއަމް. ޔޫރޭނިއަމްއަކީ ނިއުކްލިއަ ބޮމެއް ހަދަން ބޭނުން ކުރާ މާއްދާއެއް. އެހެންވީމަ، މިސާލަކަށް އީރާނުން ސުލްހަވެރި ބޭނުމަށް ނިއުކްލިއަ ޕްރޮގްރާމް ހިންގާ އިރުގަ މި ސުލްހަވެރި މި މާނަ ކުރަނީ ނިއުކްލިއަ ހަކަތައިގެ ބޭނުމުގަ ނިއުކްލިއަ އިންޖީނުގެ ހިންގަން. އިންޖީނުގެ ހިންގަން ވެސް އެބަ ބޭނުންވޭ ވަކި ވަރަކަށް ޔޫރޭނިއަމް. އެހެންވީމަ، އެކަމަކު މި ހުޅަނގުން އެމެރިކާ އަދި އިޒްރޭލު މި ޝައްކު ކުރަނީ އީރާނުން ޔޫރޭނިއަމް ފައްކާކޮށްގެން އެ ސްޓޮކް ބޮޑުކޮށްގެން ބޮމެއް ހަދާފާނެ ކަމަށް. ދެން އެކަހަލަ ތުހުމަތުތަކެއް އަޅުވައިގެން އީރާނު މިހާރު ގާތްގަނޑަކަށް އެމީހުން 400 ވަރަކަށް ކިލޯ ޔޫރޭނިއަމް އެބަހުރި. އެ އަނބުރާ އެމެރިކާ ހަވާލު ކުރަން ޑިމާންޑް ކުރަނީ. ދެން އެ ޑިމާންޑް ކުރާ ތިންވަނަ ކަމަކީ މި ދުވަހަކުވެސް އެމީހުން ވާހަކަ ޔަގީންކަމެއް ދޭށޭ، ދުވަހަކުވެސް ނިއުކްލިއަ ހަތިޔާރު އުފައްދަން ތިމަންނަ މަސައްކަތް ނުކުރާނެ ކަމުގަ. އީރާނު އެކަމަކަށް އެއްބަހެއް ނުވޭ. ޔޫރޭނިއަމް އަނބުރާ ހަވާލު ކުރާކަށް އީރާނު އެއްބަހެއް ނުވޭ. ދެން މި މައިގަނޑު ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަންތައް. ދެން ހަތަރުވަނަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވެނީ ހަމަ މި ލުބްނާނަށް މި ދެމުންގެންދާ ހަމަލާތައް ހުއްޓުވަން ވެގެން މި އެމީހުން އެ ޝަރުތެއް ގޮތުން ހުށަހަޅާފައި ކަމެއް ކަމަކީ. އެކަމަކު އެއަކަށް އެމެރިކާ އެއްބަހެއް ނުވޭ. އެއީ އެމެރިކާއިން އެއްބަސް ނުވަނީކީ ނޫން. އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު އިޒްރޭލުން އެކަން ކުރަން އެއްބަސް ނުވޭ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި އެ ވާހަކަތައް ފެށެން ގާތްވަމުން ދިޔައިރުގަ އިޒްރާއިލުން ދެން އަޅުގަނޑު ހީވަނީ ޓްރަމްޕް ކޮންމެސް ވަރަކަށް ޕްރެޝާ ކޮށްގެން ކުރި ކަމެއް ކަންނޭނގެ ބޭރޫތަކަށް ހަމަލާއެއް ނުދޭ. ވެރިރަށް ބޭރޫތު. އޭގެ ބަދަލުގަ ލުބްނާނުގެ ދެކުނު ފަޅި، އެ ދެކުނު ފަޅިއަކީ އިޒްރާއިލާ ގުޅޭ ސަރަހައްދާ ކައިރި، އެ ސަރަހައްދުތަކަށް މިހާރު ހަމަ ބޮން އަޅަމުން އެ ދަނީ. އެހެންވީމަ ވާހަކަތައް ނިމިއްޖެ. ކޮޅެއްގަ ނުޖެހޭ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެމެރިކާގެ ނާއިބު ރައީސްގެ ވާހަކަތަކުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމަކީ، އެ ދޮރު އެއްކޮށް ބަންދުވި ކަމަކަށް ވިދާޅެއް ނުވޭ. މި ޑިޕްލޮމަސީއަށް އިން ދޮރު. އެ ވިދާޅުވި، މި ތިމަންނާމެން ވަރަށް ރަނގަޅު ހުށަހެޅުންތަކެއް މި އީރާނަށް ހުށަހަޅާފައި މި ދަނީ. އެ ވަރަށް އީރާނުން އެ ގަބޫލު ކޮށްފިއްޔާ ވަރަށް އީރާނަށް ވެސް ފައިދާވާނެ، ތިމަންނާމެން ވެސް ފައިދާވާނެ. ދެން އެއީ ކޮން ހުށަހެޅުންތަކެއްކަމެއް އަޅުގަނޑުމެންނަކަށް އަދި ސާފެއް ނުވޭ. އީރާނުގެ ފަރާތުން ރަސްމީކޮށް އެއްޗެއް ބުނީމަ ނޫނީ އަޅުގަނޑުމެންނަށް ސާފެއް ނުވޭ ކޮން ކަމެއްތޯ އީރާނު ހުށަހެޅީ. ދެން މި ވަރަށް ސާފު މި އީރާނުގެ އެކި އެކި ބޭފުޅުން އެބަ ވިދާޅުވޭ ތިމަންނާމެން މި ވާހަކަތަކަށް އައީވެސް އެއްވެސް ކަމަކަށް އުއްމީދު ކޮށްގެންނެއް ނޫން. އެއީ މިދިޔަ މިސާލަކަށް 2025 ވަނަ އަހަރުގައިވެސް އީރާނަށް ލަނޑު ދިން. ހަމަ ކަނޑައެޅިގެން ވާހަކަތައް ކުރިއަށް ގޮއްސަ އެއްބަސްވުމަކަށް ޑްރާފްޓް ހަދާފަ އޭގެ ޓެކްނިކަލް ވާހަކަތައް ވިއެނާގަ ބާއްވަން ހޯމަ ދުވަހު ތާވަލްކޮށްފަ އޮތީ އޭގެ ހޮނިހިރު ދުވަހު ހަމަލާ ދިން. އެ ފެބްރުއަރީ 28 ވަނަ ދުވަސް. މިފަހަރު. އެހެންވީމަ އޭގެ ކުރިން ޖޫން މަހު ތެރޭގަ ހަމަ އެމެރިކާޔާ އީރާނާ ވާހަކަތައް ދައްކާ ގޮސް އެއްބަސްވުމެއް ހަދަން އުޅެނިކޮށް އިޒްރޭލުން ގޮސް އީރާނަށް ބޮން އަޅަން ފެށި. 12 ދުވަހު ހަނގުރާމައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެ ދެފަހަރު ލަނޑު ދިން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އެއްވެސް ފަރުދާއެއް ހުރަހެއް ނެތި ދެ ގައުމުގެ މި ލީޑަރުން މި ބައްދަލު ކުރެވޭނެ ނޫންތޯ؟ އިސް ހަމަ ޑެލިގޭޝަނެއް މި 21 ގަޑިއިރަށް ދެމިގެން ދިޔަ މަޝްވަރާތަކެއްގެ ވާހަކަ. ދެން ފަހު ސުވާލެއް ގޮތުންނާވެސް އެކަން ހިތަށް އަރަނީ. ދެން ކޮބާތޯ އެ ވޭ ފޯވަޑަކީ؟ އަނެއް ސައިފް ލަފާ ކުރައްވާ ގޮތުގަ ކިހިނެއްތޯ ދެން ކުރިއަށް އޮތްތާނގަ ނޫނީ މި ބައްދަލުވުމަށްފަހު ކިހިނެއްބާ މި ހަނގުރާމައިގެ އަމާޒު ބަދަލުވެގެން ދާނީ؟ އަޅުގަނޑު ފެނިގެން ދިޔަ މި އެމެރިކާގެ މި ސިފައިންގެ އިތުރު ލަޝްކަރުތައް އެ ކުރިން ދުރަށް ޖެހުނު މި މަނަވަރުތަކާ އެމީހުންގެ ހަނގުރާމައިގެ ލަޝްކަރު އަލުން އަނބުރާ މި އީރާނާ ގާތަށް ގެންދަން ފެށިތަން ވާހަކަތައް ކުރިއަށް ދިޔައިރުވެސް. ވާހަކަތައް ކުރިއަށް ދިޔައިރުވެސް އެމެރިކާގެ ޑިފެންސް މިނިސްޓަރުގެ ވާހަކަތަކުން ވެސް މި އެމެރިކާ އަދި އެމެރިކާގެ ރައީސްގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެމެރިކާ ބޭނުމެއް ނުވޭ މި ދޫދޭކަށެއް. މި އީރާނަށް ދޫދޭކަށެއް. އެމީހުން ބޭނުންވަނީ ހޮރްމުޒް ކަނޑުއޮޅި ހުޅުވަން. އެފަހަރު އެމެރިކާ ރައީސް ވިދާޅުވާނެ ބޭނުމެއް ނޫނޭ، އެމެރިކާ މުހިއްމެއް ނޫނޭ. އަނެއްކާ ވިދާޅުވާނެ ނޫނެކޭ އެމެރިކާ މުހިއްމޭ. މި ހުޅުވުމާ، ހޮރްމުޒް ހުޅުވުން އެއީ މައިގަނޑު ކަމަކީ. ދުނިޔޭގެ އިޤްތިޞާދު ވަރަށް ބޮޑަށް އަޑިއަޅާން ދިޔަ ކަމަކަށް ވީ އެކަންތައް. ދެން އަނެއްކޮޅުން އީރާނުގެ ކަނޑުގެ ސަރަހައްދު އެހެންވެ އީރާނުގެ އަތުން އެތަން އަތުލެވޭނެ ގޮތެއް ނީންނާނެ. ބައިނަލްއަގްވާމީ ގާނޫނުތައް އެބަ މަނާކުރޭ. އެހެންވީމަ އޮތް ގޮތަކީ މި މިހާރު ދެފަރާތުން ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި އެނގުނީ ކޮންމެސް ދޮރުތަކެއް އެބަހުއްޓޭ ހުޅުވިފަ ވާހަކަ ދައްކައިގެން މައްސަލަތައް ހައްލު ކުރަން. ދެން އީރާނުން ހަމަ ބުނަނީ ތިމަންނާމެން އައީވެސް އެއްވެސް ކަމަކަށް އުއްމީދު ކޮށްގެން ނޫނޭ. ދެން އެމެރިކާގެ ފަރާތުން ފޮނުވި ވަފްދުގެ ތިބި ބޭފުޅުންނަށް ބަލާއިރު، އެމެރިކާ ސީރިއަސް ނޫންކަން އެބޭފުޅުން އެބަ ވިދާޅުވޭ. އެމެރިކާއިން ވެސް މި ވާހަކަތަކަށް ސީރިއަސް ނޫން. ހަމައެކަނި މި ހަނގުރާމާގަ އެމީހުންނަށް އީރާނު ފަރާތުން ލިބުނު ގެއްލުމުގެ އެކަން ރަނގަޅު ކުރަން ނުވަތަ އެމީހުންގެ މި ތަސައްވުރު ރަނގަޅު ކުރަން ވެގެންނޭ ވާހަކަތަކަށް އައީ. މި އެކަމަކު އީރާނު ވާހަކަތަކަށް އައިސް މިވަނީ ދުނިޔެ ދައްކަން އެމެރިކާ އިޚްލާޞްތެރި ނޫންކަން. ތިންވަނަ ފަހަރެއް އޮތީ އެމެރިކާ ފެއިލްވެފަކަން، މިހާރު އޮތީ އީރާނު ސާބިތުކޮށްދީފަ. އެހެންވެ މިފަހަރު ވާހަކަތަކުން ވެސް އީރާނު ކުރި ހޯދާފަ މިއޮތީ. ދެން ސުވާލަކީ ހަމަލާ ދީފާނެތޯ؟ ތައްޔާރަށް އެތިބީ، އީރާނު ވެސް ތައްޔާރު، އެމެރިކާ ވެސް ތައްޔާރު. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި 40 ދުވަސް ވަންދެން އީރާނަށް ބޮން އަޅަމުން ދިޔައިރު ކޮން ކުރިއެރުމެއްތޯ ލިބުނީ؟ އީރާނުގެ އާއްމު ރައްޔިތުން މެރުން ނޫން ކަމެއް އެމީހުންނަކަށް ނުކުރެވުނު. އެ ގަބޫލު ކުރަންޖެހޭނެ ހަގީގަތަކީ. ދެއްތޯ ހަމަ ގައިމުވެސް މި ކުރިއަށް އޮތްތާނގަވެސް މި ހަނގުރާމައިގެ އަމާޒު ބަދަލުވެގެން ވަކި ގޮތަކަށް ނުދާނެކަން، ހަމަ މި ގޮތުގައި ކުރިއަށް ދާނެ. އެކަހަލަ ގޮތަކަށްތޯ މިހާރު މަލަމަތި މި ފެންނަނީ؟ މި ވަރަށް ބޮޑަށް މި ފެނޭ ހަމަ އިނގޭތޯ މި އީރާނުން ހަމަ މި އެއްވެސް ވަރަކަށް ދޫދޭ ގޮތަކަށް ނޫން. އީރާނު އަސްކަރިއްޔާ އަދި އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ އީރާނުގެ އަސްކަރިއްޔާގެ ވެސް މި އަސްކަރިއްޔާ މި މާނަކުރަނީ އީރާނުގެ އަސްކަރިއްޔާގެ ވައިގެ ސިފައިންނާ އެއްގަމު ސިފައިން ކަނޑުގެ ސިފައިން ތިބެފަ އަދި އެބައޮތް އެއްވުރެ ވަރުގަދަ ލަޝްކަރެއް. އެއީ އަޅުގަނޑުމެން މި ކިޔާ އިންގިލާބީ ލަޝްކަރު. އެ މުޅިން ވަކި ބައެއް އަދި. އެހެންވީމަ، އީރާނުން އަޅުގަނޑުމެންނަށް މި ފެނުނީ 40 ދުވަސް ވަންދެން ގަދަ ހިތްވަރާއެކު އެމީހުން އަމިއްލަ ފަސްގަނޑުގަ ތިބެގެން އެމީހުން އަމިއްލަ ގައުމު ދިފާއު ކުރަމުން ދިޔަ ތަން. އެ ދުޝްމަނުންނަށް އޭގެ ގެއްލުން ދެމުން ދިޔަ ތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ. ދެން ވަރަށް ބޮޑަށް މި 40 ދުވަހަށްފަހު ހަމަލާތައް ހުއްޓާލީމަ އަޅުގަނޑުމެންނަށް ދެން ހަބަރުތައް މި އައި ގޮތުން އަޅުގަނޑުމެންނަށް މި އެނގުނީ އަޅުގަނޑުމެންގެ އަޚުވަންތަ އިސްލާމީ އުއްމަތުގެ މުހިއްމު ގައުމުތައް އެމެރިކާއާ އިޒްރާއީލާ ބައިވެރިވެގެން އީރާނު ސުންނާފަތި ކޮށްލަން މަސައްކަތް ކުރިކަން. ހަމަ އަމަލީ ގޮތުން އެމީހުން ކަންތައްތަކެއް ކުރިކަން. އެއީ ދެން ހަމަ ގައިމުވެސް މި ހަނގުރާމައިގެ ހާލަތު ވަރަށް ބޮޑަށް އެހެން ގޮތަކަށް ބަދަލުވެގެން ދިޔަ ކަމެއް. އަޅުގަނޑު މުސްލިމުންގެ ހިތުގަ އެ ގައުމުތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކުރިން ދެކެމުން އައި ގޮތް ބަދަލުވި ކަމެއް އެ ކަމަކީ. އެހެންވީމަ، ވަރަށް ބޮޑަށް މި މެދުއިރުމަތި އޮތީ މުޅިން ބަދަލުވެފަ. ދެން ހަނގުރާމަ އަދި ފެށިކަމުގައިވެސް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ، އީރާނު ބަލިކޮށްފަ އެ ސަރަހައްދަށް އެހެން ބަޔަކަށް އެމެރިކާވެސް އިޒްރާއީލަށްވެސް ގަދަ ވެވޭނެ ކަމަކަށް. އީރާނުން އެވަނީ އެކަން ސާބިތުކޮށްދީފަ. އެހެންވީމަ މުޅި މެދުއިރުމަތީ ސަރަހައްދުގެ ގާޑިއަންގެ ގޮތުގަ ނޫނީ ބެލެހެއްޓުންތެރިޔާގެ ގޮތުގަ އީރާން ސިފަވާ ގޮތަށް ތި ފާހަގަކުރެއްވީ. ދެން ފާހަގަކުރައްވައިފި ޑިޕްލޮމަސީގެ ދޮރުތައް ހަމަ ހުޅުވިފައި ވަނީ. ވާހަކަ ދައްކައިގެން މަޝްވަރާ ކޮށްގެން ކަންކަން ހައްލުކުރުމުގެ ދޮރު އަދިވެސް ހަމަ ކޮންމެސް ވަރަކަށް ހުޅުވިފަ ހުރި ކަމަށް ތި ފާހަގަކުރައްވަނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އުއްމީދުގެ ހުޅުކޮޅު އަދިވެސް ހަމަ ރޯވަމުންހެން ދަނީ. ވަރަށް ބޮޑަށް ބެލެވޭ އިނގޭތޯ އެއީ، އަނެއް ޕާކިސްތާނުން މި އަދި އެންމެ ދުވަހަކު މި ކަހަލަ ވާހަކަތަކެއް އެންމެ ދުވަހަކު އަދި އަމުދުން 21 ގަޑިއިރު ވާހަކަ ދެއްކިއިރުގަ ދެން މައިކް ވެންސްގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދިޔައީ މި އެމެރިކާގެ ނާއިބު ރައީސްގެ ވާހަކަ ޖޭޑީ ވެންސް. މި 21 ގަޑިއިރު ތެރޭގަ 12 ވަރަކަށް ފަހަރު މި އަޅުގަނޑު މި ފާހަގަކުރި ކަމެއް. މިސާލަކަށް ނާއިބު ރައީސް ފޮނުވާފަ ދެން މި ވަފްދަށް އިސް ބޭފުޅުން ގޮތުން މި ވަޑައިގެންނެވީ ޓްރަމްޕްގެ ދަރި، އޭނަގެ އެޑްވައިޒަރު ޖެރެޑް ކުޝްނާޔާ، ދެން މެދުއިރުމައްޗަށް ޓްރަމްޕް ކަނޑައަޅާފަ ހާއްސަ މަންދޫބު އޭނަގެ ވިޔަފާރީގެ ބައިވެރިޔާ، ޕާޓްނަރު، މި ސްޓީވް ވިޓްކޮފް. މިކަހަލަ ޑިޕްލޮމަސީގެ އެއްވެސް ތަޖުރިބާ ހުރި ދެ ބޭފުޅުން އެއްވެސް ކަމެއް. އެހެންވީމަ ސީރިއަސް ނޫންކަން މި އެނގެނީ. މި ނާއިބު ރައީސަކީ މިކަހަލަ ކަންކަމުގަ ކުރިން އެއްވެސް ވަރަކަށް އުޅުއްވި ބޭފުޅެއް ނޫން. އެހެންވީމަ އެމެރިކާ ސީރިއަސް ނުވާކަން މި އެނގެނީ 12 ފަހަރު ވާހަކަތައް މެދުކަނޑާލާފަ، ރައީސް ޓްރަމްޕަށް ގުޅުއްވާ ކިހިނެއްތޯ މި ޑޮކިއުމަންޓްސް ބަދަލު ކުރަމުން ކޮށްފަ ދީފަ ދެން މިދަނީ ބްރޭކަށް. ގޮއްސަ ދެން ގުޅާ، ކިހިނެއްތޯ މީގަ ހަދަންވީ. އެހެންވެ ޓްރަމްޕާ ވާހަކަ ދައްކާ އެކޮޅުން އެމީހުންގެ ޚާރިޖީ ވަޒީރު މާކޯ ރޫބިއޯ ވާހަކަ ދައްކާ، ޑިފެންސް މިނިސްޓަރ ހެގްސެތާ ވާހަކަ ދައްކާ. ތަރުތީބެއް އަނެއްހެން އެއްކަހަލަ ގޮތަކަށް. އާއިރު ވާހަކަތައް އާއިރުވެސް ނެތް އެމީހުންގެ އެއްވެސް މި ވާހަކައަކީ އަމާޒެއް ނެތޭ. ނެތީމަ ވާހަކަތައް މި ކޮޅެއްގަ ނުޖެހި މިދިޔަ އަސްލު. އެހެންނަމަވެސް ސައިފްގެ ވާހަކަތައް ހަމަ ވަރަށް ސާފުކޮށް އިނގޭތޯ ތި ހިއްސާ ކުރެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މައުލޫމާތަށްޓަކާ. އަޅުމެންގެ ބެލުންތެރިން ހަމަ ވަރަށް ބޮޑަށް އެނގެން ބޭނުންވާ މި މަސްރަހުގެ އެންމެ ބޮޑަށް ހަމަ އެނގެން ބޭނުންވާ މައުލޫމާތުތައް ތި ހިއްސާކޮށްލަ ދެއްވީ. އުއްމީދަކީ އަދިވެސް ހަމަ ގިނަގިނައިން މިގޮތަށް ބައްދަލުވެ ހަމަ މި މައްސަލައާ ބެހޭ އެންމެ ފަހުގެ އަޕްޑޭޓްސް އަޅުމެންނަށް ދެއްވަމުން ގެންދަވާނެ ކަމަށް. ޝުކުރިއްޔާ ސައިފް.